พี่น้อง เป็นใดพี่น้อง ข้อยเบิ่งคลิปแม่ทัพภาคที่ 2 แล้วเด้อพี่น้อง เพิ่นบอกว่าเพิ่นเตรียมพร้อมแล้วเด้อ อาวุธโป้งมาก่อน เพิ่นบ่คุยเด้อบาดนี้ เพิ่นโป้งกลับอย่างเดียวเด้อพี่น้อง พ่อใหญ่วุ้นเส้น ตาเจ้าข้างหนึ่งนั่นเจ้าหลับไว้ดีๆ เด้อ ตาเจ้าข้างหนึ่งนั่นหลับไว้ดีๆ เด้อ เพิ่นเฮ็ดคลิปออกมาแล้วเด้บาดนี้ เพิ่นบ่คุยแล้วเด้อเจ้า เพิ่นเซาคุยแล้ว เจ้าโป้งมาเพิ่นโป้งกลับ พี่น้อง ได้ใจแฮง แม่ทัพภาคที่ 2 ขอเป็นกำลังใจให้แม่ทัพเด้อ ขอให้แคล้วคลาดปลอดภัยทุกคนที่เป็นทหารอยู่แนวหน้า แล้วก็พร้อมแม่ทัพทุกท่าน ทุกเขต ทุกหม่องที่ทหารอยู่ ให้องค์ปู่ศิลาคุ้มครองเด้อ คุ้มครองให้พวกท่านอยู่รอดปลอดภัย สู้รบชนะ เนี่ย ฝากถึงพ่อใหญ่วุ้นเส้น ได้เบิ่งคลิปทหารบ้านข้อยแล้ว แม่ทัพภาคที่ 2 ลาวบอกแล้ว ลาวบ่คุยนะบาดนี้นะ เอาจริงแล้วนะ ใจบ่ดีคือหน้าตาแล้ว หน้าตาดีแต่ว่าใจสิบ่ดีแล้วบาดนี้ พวกเจ้าเตรียมโลดบาดนี้ อย่าเล่นมาเด้อบาดนี้ สิจบก็ให้จบไป